กฐิน ผู้ที่อานิสงส์ที่ถวายทาน เกิดร้อยชาติก็มีสุขทุกคน เกิดพันชาติก็มีสุขทุกคน คือหยัง คือเทวดาน้อย อันผู้ถวายบาตรนี่ล่ะ เกิดชาติใดก็บ่ทุกข์บ่ยากบ่จน ร้อยชาติก็บ่ทุกข์บ่ยากบ่จน พันชาติก็บ่ทุกข์บ่ยากบ่จน เรียกว่าถวายทาน ถวายบาตรแก่พระสงฆ์ อันที่มีพุทธเจ้าเกิดอีกอยู่ อีกประมาณ 2,332 ปีก็สิเบิดศาสนาของพุทธเจ้าคือว่าโคดม ก็สิมีพระพุทธเจ้าเกิดขึ้นคือว่าอริยเมตไตรโยเด้อ มานี่พวกท่านทั้งหลายสั่งสมบุญไว้ บุญแต่ชาติก่อนก็มี บุญกำลังสั่งสมอยู่นี่ก็มี อนาคตก็สิมีอีก ที่ได้พบพระพุทธเจ้าอีกหลายองค์อยู่ ก็สิเกิดในมนุษย์โลกนี้ บุญหลายก็สิไปเกิดสวรรค์ ในสวรรค์ก็มีอยู่หกชั้น ชั้นภูมิเทวดา ชั้นจาตุ ชั้นนี้ที่เป็นผีบอกที่เจ้า เขาบุญหลายชั้น ชั้นดาวดึงส์ ชั้นยามา ชั้นดุสิต ชั้นนิมมานรดี ปรนิมมานรดี ก็ย้อนผลโมทาน รักษาศีล เจริญเมตตาภาวนา ก็ได้ไปเกิดในสวรรค์หกชั้น เจริญเมตตาหลายๆ ก็ได้ไปเกิดพรหมโลก พรหมโลก โอ้ 16 ชั้น อยากไปเกิดก็ไป บ่อยากไปเกิดก็ลงมาเกิดเป็นมนุษย์นี่ก็ได้ ชั้นที่หนึ่งคือว่าพรหมปัจจคา อยากเกิดก็ไปเกิดได้ มีเมตตาหลายก็ไปเกิดได้ พรหมปุโรหิตา มหาพรหมา ปริตตาภา อัปปนาภา อาภัสรา อันนี้ประเทศไทยเฮาก็มีอาภัสราคือกันอยู่ โอ้ ประเทศมาจากอาภัสรา โอ้ ปริตตาภา สุภาพรหม อัปปนาสุภาพรหม อุปกิณหาพรหม เวหัปผลาพรหม อวิหา จัมปา สุทัสสา สุทัสสี อกนิฏฐกา ยังมีพรหมออกไปอีกสี่ชั้นนี่บัดนี้ ผู้ยึดถืออากาศเป็นอารมณ์ ก็เป็นเมตตา อากาสานัญจายตนะ วิญญาณัญจายตนะ ปฏิจจานัญจายตนะ เนวสัญญานาสัญญายตนะ อันเป็นฮอดชั้นนี้ที่ข้าลงมาเกิดที่นี่ เจริญเมตตาภาวนาอยู่กันนั่นน่ะ สิ่งที่พุทธเจ้าที่บังเกิดจากสีอริยเมตไตร คือว่า ธรรมะ รามะ พุทโธ อันที่สองจากสีอริยเมตไตร องค์ที่สามคือธรรมราชา ต่อไปก็ธรรมสามี นารทพุทโธ นรสิงโห เทวะเทโว ติสโส สุมังคโล อันในหลายๆ เมตตาที่พระพุทธเจ้าองค์ไหนองค์หนึ่งได้บอก เบิ่ง บุญวาสนาของคนที่ได้พบบุญศาสนา พระพุทธเจ้าอยู่ อาจจะได้เป็นบรรลุอรหันต์อยู่ มันบ่แม่นบรรลุอรหันต์ อันสุดท้ายนี่ขอให้พวกท่านนอนหลับฝันดี สา นอนหลับฝันดี สาธุ นอนตื่นได้ สาธุ